수국 축제가 한창인 산들소리. 지금 여긴 색감 폭발, 감탄 연발, 카메라 셔터가 멈추질 않아요. 비 오는 날엔 촉촉하게, 햇살 좋은 날엔 반짝반짝. 수국이 매일 다른 얼굴로 반겨줍니다. 원래도 예쁜 꽃인데 지금은 물오른 예쁨으로 리즈갱신 중. 이쯤 되면 수국이 아니라 꽃계의 아이돌이에요. 그래서 묻습니다. 내일 뭐 하세요? 수국도 산책도 사진도 힐링도 다 준비되어 있습니다. 예쁜 수국 더 보고 싶다면 구독, 좋아요, 알림 설정까지 꾹꾹꾹 눌러주세요.